콧구멍에 착착, 이게 진짜 숨쉬는 거구나 하는 개방감을 선사합니다. 이게 뭐냐고요? 하루 일과를 마치고 집에서 편히 잠을 청하고 싶지만 코골이 때문에 눈치까지 봐야 했던 우리 형님들, 심지어 코골이 때문에 항상 피곤함이 남아있고 심하면 두통까지 있었죠. 빅비어라는 의사는 이렇게 코를 벌려주기만 해도 코골이나 비염 개선에 효과적이라고 합니다. 수면 무호흡이나 코골이가 개선된다는 연구 결과도 있고요. 하지만 항상 손으로 코를 벌리면서 지낼 수는 없잖아요. 이때 착착 붙여주시기만 하면 형님들이 애쓰지 않아도 코 내부에 숨구멍이 확장되어 무서울 정도로 코에 공기가 슝슝 들어옵니다. 또한 이 제품은 수면활동뿐만 아니라 레저 활동에도 적합하게 만들어졌기 때문에 쉽게 떨어지지도 움직일 때 불편하지도 않습니다. 어때요? 한번 써보시겠어요?